তইলে রসুল আজান দিয়েরে নাতি অলরে নমাজর ব্যবস্থা গরিবার লাই কারবালার মাঠত হাইত্তাইল্লি 10 দিন ব্যাপী হদুগুন সুন্নি আলেম দিয়েরে এক্কান নবীর আওলাদর আলোচনা গরেদ্দে, ভাই অলে চোগুর ফানি ফেলাদ্দে, এডে কি আঁর নবী আইন ন ফারে না? ইয়ান আঁরা সুন্নি দে হইতে লাইগ্যে দে। ওয়াবি ইতে শিয়া যাইবো না? নবী কেন আইবো? ইবা তো মরি গিয়ে, ফুচি গিয়ে, গলি গিয়ে, ফাড়ি গিয়ে, ছিড়ি গিয়ে। মরি গিয়ে, ফুচি গিয়ে, গলি গিয়ে, ফাড়ি গিয়ে, ছিড়ি গিয়ে। অথচ হাদিস শরীফর মইধ্যে হদ্দে, আল্লায় মেডিরে হারাম গরি দিয়ে দে, আঁর নবীর শরীলর মইধ্যে ন বাজিবি, ন বাজিবি, শরীল ইয়ান যেডিল্লা আছে, এডিল্লা থাইবো। নবীরগান তো দূরর হতা, চৈতন্য গল্লি, চৈতন্য গল্লি মসজিদ এক্কান ন আছে ইয়ত, বিআরটিসির ইন্দি চৈতন্য গল্লি মসজিদ এক্কান ন আছে? মসজিদ ইয়ানর ফছিম দিয়ান কবরস্থান ন? গত 8-10 বছর আগে বুলডোজার দিয়েরে কবরস্থান ইয়ান উডাই ফেলার। এডে মেডি চাপাইবার লাই। তাজা তাজা, তাজা তাজা, চিরিত চিরিত রক্ত উদ্দি দে, এডিল্লা 10-12 জন ফাইয়ে। আল্লাহু আকবার। তাও ওয়াবি এত মারাত্মক, এত দুশমনে রসুল, দুশমনে মোমেন, তারা ইন বিশ্বাস গরে নে? তাহলে যত ওয়াবি ন চিনো, এত ইমানদার অইতে ন। এনে বয়ানি সাব দেলি, সুন্নি আলেম দেলি, ওয়াইজ উনি বেক্কুনে। ঘরত যাইছে, ওগে ওয়াবির মাইয়াফোয়া কম ন অইলে দুয়া তিন লইছি। কিরা ওয়াই তুই আনিলে? হদ্দে না, হুজুর, আনিয়েরে সুন্নি বানাই ফেলাই। ই হতা হদ্দে না বেডা। হর গাছত মিডা ফল ধরে না, হডর ফেদা সুন্নি বানাদ্দে। ফাইল্লে তোরে ওয়াবি বানাই ফেলিবো দিতি। মানে ন? হর গাছত মিডা ফল ধরে না। তাহলে হইদ্দে সুন্নি দে, আঁরা সাম্মাইলে সুন্নি। প্রতিটি কাজে কর্মে সুন্নি থন ফরিবো। কি বু? ইতারা মোমেন ন নে? ঠিক কথা। তোরা মোরা বেশ কমেরি। আঁরা কিয়াম গরি তারা ন গরে। ফতোয়া দে, চা দোয়ানত বইবো। ইতা হনো মুলুই ন, কিচ্ছু ন। তোঁরা ইয়ান বেড়াই বেড়াই, তোঁরা ইয়ান বেড়াই বেড়াই মারিবো দে। মত্ত সময় দলা দলা গু বারিবো দে। কলমা বারিতো ন। তাহলে মুলুই যিয়ান হয় ইয়ান আমল গইজ্জো। ইমাম শেরে বাংলার যুগর মানুষ সিধা আছিল। ইবা যিয়ান হইয়ে, ভাই অলে ইয়ান আমল গইজ্জে। এই যুগর গুনে আমল গরিন্নে রাজি নাই। ফোয়া হট্টা বিদেশ দিয়ে, মাইয়াফোয়া তোয়াতে তোয়াতে সুন্নি ফারা সুন্দর ন ফাইলে, ওয়াবি ফারা উরফরি ডইল্লা উগ্গা ফাইলে বেলি অইয়ে। 2-4-10 ভরি স্বর্ণ দিয়ে দে। খোদার কহর গজবর। তুই বিদেশ গেলে কি তুই ফাইল্লি দাড়ি, দাইয়েরে যারগই, ইতির গিন লইয়েরে। 20-30 ভরি দি দিন লইয়েরে, দাইয়েরে যারগই। হ্যাঁ? ওই আছে। মুলুই অলর ভিতরে বেড়িলে কম ন। ন হদ্দে খবরদার, তুই দঅত থাইতে নাই, তোর লয় দঅত ফিরতাম ন। মিয়া জুয়া খাই ফেলার, মিয়া জুয়া খাই ফেলার। এ সিন্ডিকেট গরি ফেলি, তুই আঁরে হই, আঁই তোরে হই। সালাতুন ইয়া। বাছি বুছি চইল্যো। ইমাম শেরে বাংলার শিক্ষা অইয়ে দে, বাছি বুছি চলন। ইন আঁই এক্কা আকিদা উজা গেলে কারবালার বয়ান অইতো ন, নইলে আঁই আকিদার বয়ান গইত্তাম। সাইদে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু, আহা, ফজরর ইমামতি গইল্যো, বেগ্গুনে তায়াম্মুম গরিয়েরে হুজুরর ফিছেদি নিয়ত বাঁধি ফেলাইলো, সুবহানাল্লাহ। ওই হালিয়া রাতে তাম্বু টেক্কি দে, ইয়ানর ভিতর নামাজ ফরদ্দে। ইয়ানর ভিতর কি ফরদ্দে? নামাজ ফরদ্দে। নামাজ ফরিয়েরে, সালাম ফিরাইয়েরে, আঁধারর মইধ্যে বক্তব্য দেদ্দে, অনরা বেগ্গুন গান্ধারি গান্ধারি আছে। এজিদি সৈন্য অলে আইজো ফইয্যন্ত মাঠত তোঁয়ারার প্রতি খেয়াল গরি ন ফারে। কি চাইলে যে যিন্দি ফারো ইন্দি সরি যঅ গই, মক্কা শরীফ, মদিনা শরীফ যঅ গই। শুধু আঁই হুসাইন একজন থাইলে যথেষ্ট। কারবালার জমিন ইয়ান আঁর রক্তর লাই পিপাসু বইন্যে দে। আঁর রক্ত ফাইলে কারবালার জমিন ইয়ান শান্ত অই যাইবো। আহা, শেষ প্রান্তে বেয়াগ্গুনে জোয়াব দিয়ে দে, হুজুর, অনে এডিল্যা হতা ন হইয়্যন। কিয়া? হদ্দে হুজুর, এডে যেত্তে 79 অনর লই 72 জন বা 82 জন, এডের মাঝে দুই একজন সাহাবা আইস্যে। ইতারা নবীরে দেইক্যে, অনে দেইক্যন নবীরে, আঁরার হনিক্কায় মাইয়াফোয়া মরতফোয়া নবীরে ন দেখি। হুজুর, অনে হোসাইনর চেহারা মোবারকখান দেখিলে নবী দেইক্যি ফান লাগে। সুবহানাল্লাহ। যেহেতু অনে শকলে মুস্তফা, অনে নবীরে হাডি ছিঁড়ি দুনিয়াত আইস্যন। আঁরা জান দি ফেলাইয়্যুম। অনর প্রেমত আঁরা জান দি ফেলাইয়্যুম। সুবহানাল্লাহ। আয় হায়। নমাজখান ফরিয়েরে, সালাম ফিরাইয়েরে, দুই অখর হতা হইতে ন হইতে, এই মসজিদ ইদিয়ানত আগুন ধইজ্যে। দ দ দ দ দ জ্বলের। হুজুর বাইরে গিয়ে গই, বেয়াগ্গুন লইয়েরে বাদ দি দলা মসজিদ লই, ফানি নাই দে নিফাইবাল্লাই। আচ্ছা, আঁরার হযরত জিয়াউল হক মাইজভান্ডারী হুজুরে, ইবা যদি 2 মাইল দূরত্তুন বালু ভরা মেলা দিয়ে দে, কুইজ্জে তোন লাইগ্যে দে, খেরর মাঝে অন লাগিলে অন হদ্দুর উড়িত্তারে, 2 মাইল দূরত্তুন বালু মেলা দিয়ে দে, এ দূরত কুইজ্জে অন নিফি গিয়ে। হযরত জিয়াউল হক মাইজভান্ডারী হুজুরে যদি 2 মাইল দূরত্তুন বালু দিয়েরে কুইজ্জে অন নিফিত্তারে, সৈয়দনা হুসাইনে, "অ অন তুই নিফি যা," এন হইলে ন নিফতো? নিফতো না ন নিফতো? জ্বলের। ইবা থিয়াই লই, বাদ দি বেয়াগ্গুনরে লই। তো ওডে ওডে ঘুরিয়েরে এক কমবখত আইস্যে। ইতার নাম দিয়ে দে ইবনে সাদ। ইতে আইয়েরে হদ্দে, "অ হুসাইন।" জি। হদ্দে, "অনরা এক্কান জাহান্নামী দল ফাল্লা।" হদ্দে, "কিয়া?" হদ্দে, "যদি জাহান্নামী দল ন, ফজরর শঅরে জাহান্নামর আলামত কা অনরার তাম্বুর ভিতরে ফা যার।" আগুন ধরাই দিয়ে দে ইতে, নবীর আওলাদরে জাহান্নামী হদ্দে। তে হুজুরে হদ্দে, খবরদার, খামোশ, কমবখত মালউন, তোর উঅরে খোদার লানত অক, তুই আঁরারে জাহান্নামী হবি দে। ইয়ান আঁর নানাজানর এলমর ভিতরে আছিল। এতল্লা নানাজান রসুলে আজিয়েত্তুন 60 বছর, 65 বছর আগে আঁরারে বেহেস্তর সার্টিফিকেট দি গেইয়্যে। আঁর নানাজানে কি হইয়্যে? ইন্নাল হাসানা ওয়াল হুসাইনা সাইয়্যিদা শাবাবি আহলিল জান্নাহ। আঁরারে বেহেস্তর সর্দার বুলি হইয়্যে, শুধু বেহেস্তি হইয়্যে দে ন, বেহেস্ত পরিচালনা গইজ্জুম বুলি হইয়্যে। তুই কমবখত আঁরারে জাহান্নামী হবি দে, ইয়ান আঁর নানাজানর এলমের গায়েবর ভিতরে আছিল। আচ্ছা, এ হতা আঁরা যিন হইর, ইন কি কিতাবর বাদে হইর নে? না। তে ওয়াবি অলে কিতাবে ইন ন ফায়? এই কারবালার মাহফিল আদর্শ ফারা চলের। হেরি, এই আদর্শ ফারার ডাগদি হত ফইট্যা অল যার, এডে হাজার হাজার ওয়াবি ন যার? তে ইতারার ফারাদি কারবালার সানিয়ান উইল্যে নে? হত্তুন উলিল? ন উলে। ন দেহে, চোগে ন দেহে দে। ইতারা ফেঁসা, ফেঁসা। তে এতল্লাই অনরা কিন্তু ভাইগ্যিত্তে। নবীর আওলাদরে ভালাবাসন, নবীরে ভালাবাসন, আল্লারে ভালাবাসন, অলি আল্লারে ভালাবাসন, হইলজার টুরা মা বাফরে ভালাবাসন, মাইনষরে ভালাবাসিয়েরে এডিল্যা 12-13 দিন তবরুক খাবন, ইন অইয়্যে দে ভাইগ্যিত্তে মানুষ। ইন বড় হইল্যা মানুষ। ইন বড় হইল্যা মানুষ। তইলে এই যে রসুলে পাকর আওলাদর ভালাবাসা, এই কমবখত এ হতা হইয়েরে যারগই। এনে হদ্দুর গেইয়্যে, ঘোড়ার ফিডির উত্তুন ফত্তে, তার ঠেং দুনুয়ান বলে ফেঁসাই গিয়ে গই দে ঘোড়ার জইন ফুসুর লই। এহন ঘোড়ায় আগর ঠেঙে, ফিছর ঠেঙে, তার থোঁড়া বেড়াই মারতে, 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 32 দাঁত বেক্কুন ঝারি ফেলাইয়্যে। হন থোঁড়া দি তুই নবীর আওলাদরে হষ্ট দিলি, ঘোড়ার ঠেং দিয়েরে থোঁড়া ইয়ান চুর গরি ফেলাইয়্যুম। রক্তাক্ত অইয়রে ফইজ্যে। অ ঘোড়া, তুই তো আঁরে আধা মারি ফেলাইয়্যস। হদ্দে, আরো মারন আছিল তোরে। এবেলা আঁর বেল্ট চাই হোঁরে ধরি, আঁর আওলাদ অলর কাছে আঁরে ফোঁছাই দে। ঘোড়ায় লই যারগই দে অঞ্চলর দিক্কে। অন ইন আইজো জ্বলের। টায়ারত অন লাগাই দিলে যেডিল্লা, অন ইতাল্লা অপেক্ষা গরেদ্দে। জ্বলের। এনে হাঁছে গেইয়ে মত্তর গোরা বল উগ্গা উচিত হাইয়ে, কিতাবত লেখেদ্দে, এদ্দুরত ইতারে এনে তোঁরা লাইজ্জে দে, সাঁ গরি যাইয়েরে একবারে আগুনর মাঝে। ইতারে আধা রদি গরি ফেলাইয়ে দে, ইতারে এত্তুন নেলিয়াবার ক্ষমতা। ওরে বাপরে বাবা, ফুডেদ্দে ঠোস, ঠোস, ঠোস। আঁরার এডে ফুডাইবাল্লাই কেরাসিন বেলা মারন ফরে, জ্বালা বাড়াই দি গুতন ফরে। তই ফুডেদ্দে। আঁরার এডে ফুডাইন্যা কদুন নাই নিয়ে। ইনরে কেরাসিন মেলা দন ফরে, জ্বালা বাড়াই দি গুতাই দন ফরে, তই ঠোস, ঠোস ফুডে। ইতারে কেরাসিনে মারন ন ফরের, জ্বালা বাড়াই দি গুতন ন ফরের, এনে ফুডের। মইজ্জে এনে। এজিদি সৈন্য উগ্গা আব্দুর রাজ্জাক। ইবা হদ্দে, আরে, হোসাইনর দল অইয়্যে দে হক দল, এজিদর দল অইয়্যে দে নাহক দল। আঁই আর এজিদর দলত থাইকতাম ন। আঁই হোসাইনর দলত আইয়্যিম। আঁই ইমাম হোসাইনর জিন্দা কেরামত দেখিলাম দে। এহন ইতা হোসাইনরে বড় কথা হইয়্যে, হোসাইনর তাম্বুত আগুন ধরাই দিয়ে, আবার এহন এই আগুনত তারে আল্লায় ফুরি ফেলাইয়্যে, ইয়ান ইমাম হোসাইনর কেরামত। তইলে আঁই ইবার, আঁই নবীর কলমা ফরি হোসাইনর দলত গলি যাইয়ুম, বড় গরি হঅ সুবহান। হদ্দে যারা এডিল্লা ভালাবাইস্যে, গরু দিয়ে, চঅল দিয়ে, মইষ দিয়ে, চইল দিয়ে, তেল দিয়ে, আর্থিক টিঁয়া দিয়ে, শ্রম দিয়ে, ইয়ার ফরও আইয়েরে বেগ্গুন মাহফিলত বই, মাহফিলরে সাজাইয়্যে, হদ্দে, لا يخرج من الدنيا إلا بالإيمان। এই আশেকে আওলাদে রসুল অল যারা মাহফিলরে সাজাইয়্যুন, গইজ্জুন, অনরার বলে ইমানর গ্যারান্টি আছে। মরিবার সমত বেইমানে মইত্তো ন, নবী চাই চাইয়েরে ডঁর গরি কলমা ফরি মরিবেন, বড় গরি হঅ সুবহান। ইয়ানই তো বড় নিয়ামত। কুটি টিঁয়া দিলে কি নিয়ামত ইয়ান ফাই নে? যদি টিঁয়া দিয়েরে নিয়ামত ইন ফাইতো, ডঁর মাইনষে এবাদত বেগ্গিন ছাড়ি দিতো। টিঁয়া দি দি বেগ্গিন কিনি ফেলাইতো, কেনে? তাইলে বড় নিয়ামত, অনরা আঁরা যারা শরিক অইত ফাইজ্জি, বড় নিয়ামত। এবার আইয়ুন, আঁরে ইতারা সব সময় দাওয়াত গরে তো, ইতারার লয় আঁই হনো কথা উঅর নিচে ন হই। ইতারা আঁরে হইয়্যে দে, হুজুর, অনরে 11টায় মাইক দিয়ুম। 11টায় মাত্র আজান হিসাব আইস্যে। ইয়া 12টায় দিয়ে। আঁই যদি লাম্বা চুডা ওয়াজ গরি 2টা বাজিবো। তে বাড়ি যাইতে যাইতে ফজরর আজান দিবো। ঘুম হঁত্তে, মদরস হঁত্তে। এডেও এক বিফদ। আইয়েরে ইয়ান এক্কানা শুই, বাড়িত্তুন ফোন আইস্যে দে, ঘরর ঢাকদি উগ্গা চাচি শাশুড়ি মারা গিয়ে, মগরিবর ফরে। ইয়া ইবার দফন কাফন, জানাজা বেগ্গিন ন আছে ইয়া। বড় ঝামেলা। তারফরেও এই আঁরে মহব্বত গরন দে ইয়ান আঁই বুঝি, আঁই অনরারে মহব্বত গরি। তো আঁর অনরার মহব্বত ভালাবাসা, ইন বেগ্গিন দি ইমানর খাতিরে। আর নইলে অনরার ঢাকদি আঁর ঘর নাই, আঁর ঢাকদি অনরার ঘর নাই। সামাজিকভাবে আঁই অনরারে মেজ্জানত হই ন ফারি, অনে আঁরে হই ন ফারন। কিন্তু এদ্দুর দূরত্তুন এত মহব্বত ইন গরন দে, একমাত্র রসুলে পাকর ভালাবাসার কারণে। বড় গরি হঅ সুবহানাল্লাহ। তা আলেম ওলামারে যদি অনরা এতিন মহব্বত গরন, এই অবস্থাত যদি অনরা ইমাম হোসাইনরে দেইখতেন, এই অবস্থাত যদি অনরা ইমাম হোসাইনর ভালাবাসা ফাইতেন, আঁত্তু লাদ্দে অনরা এই ইমাম হোসাইনর চেহারা চাই চাইয়েরে দুনিয়াত্তুন বিদায় লই ফেলাইতেন। এই লিল্লা অবস্থা, এডিল্লা সুন্দর। আল্লায় সৈয়দনা হোসাইনরে, ইমাম হাসানরে এত বেশি সুন্দর গরি বানাইয়্যে দে। আল্লাহু আকবার। তো ইতারা বেয়াফারে এন হতা হইয়্যে যে তারা দুনিয়াতও সুন্দর, আখেরাতও সুন্দর, ইতারা বেহেস্তর সর্দার। আঁর নূর নবী ফরমাদ্দে, إن الحسن والحسين سيدا شباب أهل الجنة। ইতারা বেহেস্তর সর্দার, ইতারা বেহেস্ত পরিচালনা গরিবো। বড় গরি হঅ সুবহানাল্লাহ। তা আজিয়া যারা ইমাম হুসাইন হাসানর ভালাবাসা অন্তরত লইয়্যুন, আওলাদে রসুলর ভালোবাসা অন্তরত রাইক্কন। তে অনরা হাশর নশর ইতারার লই অইবো। কিল্লাই? যে যারে ভালোবাসে, ইবার লই হাশর নশর অয়। من تشبه بقوم فهو منهم। যে যারে ভালোবাসে, ইবার লই ইবার ভালোবাসা, হাশর নশর, জন্নত বেক্কিন ইবার লই। ডঁর গরি হঅ সুবহানাল্লাহ। তইলে এই ইমাম হুসাইন এত সুন্দর, হুজুরে আপাদমস্তক চুমা খাইয়ে, হুজুরে ফিডির উঅর লইয়েরে উট সাইজ্জে, হুজুরে সজিদাত গেলে 73 বার সুবহানা রব্বিয়াল আলা হইয়ে দে, নাতি হষ্ট ফাইবো বুলি বেডত্তুন ন উডে, সজিদাত্তুন ন উডে, সজিদা দিয়ে দে খোদার লাই, খুশি গরের দে নাতিরে, ইয়ানর মইধ্যে খোদা কি পেরেশান অইয়ে না? এই বুঝো না। সজিদা দিয়ে দে কার লাই? তে খুশি গরের দে কারে? তে আল্লাহ হনো পেরেশান অইয়ে না? ইন বুঝো না। যিনত্তে খোদা রসুলর প্রেম ভালোবাসা নাই, ইনে ফতোয়াবাজি গরিবো। ইনে কি গরিবো? ফতোয়াবাজি গরিবো। ইন বউত দামি হতা, বুইজ্জো? এই ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু আজিয়া হ তারিখ রে বা? মহররম 7 তারিখ। আজিয়া ইমাম হুসাইন হডে হইত ফারন নি? কুফার জমিনত ফোঁইছ্যে। মক্কা শরীফত্তুন 72 জন, মতান্তরে 82 জন লইয়েরে কুফার জমিনর মইধ্যে ফোঁইছ্যে। আজিয়া ফোঁছানোর ফরে 5 তারিখ রওয়ানা গইজ্জিল। ইমাম মুসলিমর চিডি ফাইয়েরে, ইন্দি তারা দি ইমাম মুসলিমরে শহীদ গরি দিয়ে, কিন্তু চিডি তো আগে ফোঁছি গেইয়ে। চিডি ফাইয়েরে আজিয়া কুফার জমিনত ফোঁইছ্যে ইমাম হুসাইন। ফোঁইছ্যে আর নোমান বিন বশির, ইবা অইয়ে দে এজিদর 22,000 সৈন্যর প্রধান। এজিদর 22,000 সৈন্যর প্রধান। এজিদর সৈন্য প্রধান অইলেও ইবার কলবর ভিতরে বলে নবী রসুলর আর তার নবীর আওলাদ অলর ভালোবাসা আছিল। তে ইবা চিন্তা গইল্লো দে, ইমাম মুসলিমরে শহীদ গরি দিল, ইমাম মুসলিমর বেটা দুনুরে শহীদ গরি দিল। এই যারগো উবাইদুল্লাহ বিন জিয়াদ, আমর বিন সাদ, ইনো ফইসার লোভত ফরিয়েরে, ইন সাহাবার ফোয়া। ইনে ফইসার লোভত ফরিয়েরে এজিদর দালালি গরের। অবুক, এ 22,000 সৈন্য যদি নবীর আওলাদরে ঘিরিয়েরে শহীদ গরি দে, আঁই হালিয়া রসুলে পাকর চেহারা কেনে দেখাইয়ুম? তই সৈন্য দলত্তুন আলিদা অই বউত আগদি গরি যাই, মনে গরন বর্ডারত যাইয়েরে বই থাইক্কে। কেনে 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 ইমামে হুসাইনর লয়, এই নোমান বিন বশিরর লয় দেখা অইয়ে। দেখা অইয়েরে সালাম কালাম অনর ফরে হদ্দে, হুজুর, আঁরে অনে হদ্দুর বিশ্বাস গরিবেন হই ন ফাইজ্জুম। আঁই এজিদর 22,000 সৈন্যর প্রধান। এহন 22,000 সৈন্য এডে ফাঠাই দিয়ে, 18,000 ময়দানে কারবালাত, আর 4,000 দিয়ে দে ফোরাত নদীর ফারত। অনরারে ফানিবন্দি গরি মারি ফেলিবেল্লাই। তে হুজুর, আঁত্তে বড় ফেট ফোরেদ্দে অনল্লাই, অনে আর ভিতর মিক্কা ন যাইয়ুন। ইতারা কুফাবাসী অল বেওয়াফা, অনর নানাজান রসুলে থাকতে হই গিয়ে দে, আল কুফি লা ইউফি। কুফাবাসী অল বেওয়াফা, সুতরাং ইতারা বেওয়াফাই গরি ফেলিয়ে। 1,500 চিডি দিয়েরে অনর ভাইয়রে আনি ইতারা শহীদ গরি দিয়ে, ইতারা বেওয়াফাই গরি ফেলিয়ে। তে হুজুর, আঁই অনর হাছে অনুরোধ গইজ্জুম দে, অনে ইয়ত্তুন আর সামনর মিক্কা ন যাই, অনে বরাবর মক্কা শরীফ, মদিনা শরীফ যন গই। হুজুরত্তু বিশ্বাস ন অইয়ের। হদ্দে ইতারা বেফলসি গরি আঁরে ফাঠাই দেদ্দে মাল। হুজুরত্তু বিশ্বাস ন অইয়ের। হদ্দে হুজুর, অনত্তু বিশ্বাস আইয়ে দে এইল্লা এক্কান হতা হইয়ুম না? হদ্দে হঅ। অনর ভাই ইমাম মুসলিম যখন তশরিফ আইন্নিল, এ বুড়ো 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 বড়নামা বড়নামা মানুষ অল, বেগ্গুনে অনর ভাইয়রে উজে বারাই লইয়িল দে, সংখ্যা 12 অইতে 1300 আছিল, 1200 অইতে 1300 মানুষ অনর ভাইয়রে মারহাবা, আহলান সাহলান হইয়েরে উজয় বারাই লইয়িল, কেয়ায় পাগড়ি চুম দিয়িল, কেয়ায় লাডি চুম দিয়িল, কেয়ায় জুতা মুবারক চুম দিয়িল, কেয়ায় হুজুরর বেটাইউনরে হোলত হাঁদত রাইক্কিল। আজিয়া অনে ইমামে হুসাইন আইস্যন দে, অনরে উজয় বারাই লইবাল্লাই কেয়ায় ন আইল কিয়া? তইলে অনে বুঝিত ফাইতা লাইগ্গুন দে, বেওয়াফাই গরি ফেলাইয়ে। ইমাম হুসাইনে হদ্দে, হতা ঠিক। আঁর প্রতিনিধি, আঁর ভাইয়রে যদি 1200-1300 মাইনষে উজয় বারাই লয়, আঁই রসুলে পাকর আওলাদ, আঁই মক্কা শরীফ মদিনা শরীফর গভর্নর, আঁরে উজয় বারাই লইবাল্লাই কেউ নাই, তইলে নিশ্চয় বেওয়াফাই গরি ফেলাইয়ে। নোমান, আঁই যাইয়ুম বই। আঁই যাইয়ুম বই। তবে এক্কান হতা। এজিদ অইয়ে দে ফেউয়ো। আর আঁই রসুলর আওলাদ অইলাম দে বাঘ। ফেউয়োর ডরে বাঘ ন ধায়। ফেউয়োর ডরে বাঘ ন ধায়। আঁই এইয়ত্তুন কেনে যাইয়ুম? আঁই দিনর মইধ্যে যাইতাম ন, আঁই এন্দি অবস্থান গইজ্জুম। রাইত অইলে আঁই এইয়ত্তুন যাইয়ুম। আন্দাইজ্জে, গাঁদারি, গাঁদারি। হুজুর, ঠিক আছে, অনরে ইয়ান মহলত দিলাম। এই সুযোগগান অনরে দি দিলাম। অনে যাইন গই, আজইন্নে বেল ডুবুলি। বস, হতা মতে, বেল ডুইব্বের, আওলাদ অল বেগ্গুন লইয়েরে, 82 জন বা 72 জন লইয়েরে, ইমাম হুসাইন রওয়ানা গইজ্জে। হডে? মক্কা শরীফ, মদিনা শরীফ যারগই দি। হদ্দে সারা রাইত আঁইট্টি, 1 মিনিটর লাই ন জিরাই। ফজরত যেত্তে দল ফথ দিয়ে, দেখেদ্দে হায়রে, হালিয়া রাতে যিয়ত্তুন আঁডা দিলাম, ইয়ান দি ঘুরি ঘুরি, ঘুরি ঘুরি রই গেইয়ে। নোমান বিন বশিরে হদ্দে, হুজুর, অনরে তো সুযোগ দিলাম, অনে ন যন গই। হদ্দে নোমান, আঁই তো কিছু বুঝি ন ফাইল্লাম। আঁই তো সারা রাইত আঁট্টিলাম, ন জিরাই। কিন্তু এই অবস্থা কই? হদ্দে হুজুর, আজিয়া রাতিও অনরে সুযোগ দিলাম। আজিয়া রাইতো সারা রাইত আঁইট্টি। সকালে দেখেদ্দে জাগা ইয়ানত হদ্দে ঘুরি ঘুরি রই গেইয়ে। তহন নোমান বিন বশিরে হাঁদি দিয়ে, হুজুর, আঁত্তে যেতিক্কিন ভালাবাসা আছিল, সমস্ত ভালাবাসা অনর প্রেমত আঁই বিয়া গরি ফেলাই, ইন আঁই ন হাই দোয়া। আর হদিন তুই হজির পানি কে? সাইন তো বললাম না। চা তো খাবার। না এক ফোঁটা চিনি আছে, কিছু নাই, অলইদ্দে হজির পানি হতিন দি, এইল্লা কইলে আঁই বুঝি ন ফাইল্লাম। কইলাম দে এক্কানা চা দেও, নইলে গরুর দুধ দেও। সেখান ধরো গরুর দুধ তৈয়ার গরি রাইক্কে আঁরে খাবাইবাল্লাই, সময় ন ফাই খাইবাল্লাই। ইন চা ন অইবো, হতিন চার নামে কলঙ্ক। ডায়াবেটিস ন থাইবো না, হালাল রুজি গরি খান নাই, সব। আঁই তো ফজরত উডিলে বিলত যাইগই। 2-4 ঘন্টা কে খাড়াইয়েরে তো মাদ্রাসাত। আবার আইয়েরে বিলত, আবার আইয়েরে মাহফিলত। আঁই তো ন জিরাই, এডে ডায়াবেটিস কিল্লাই অইতো? সালাতুন ইয়া। ডায়াবেটিসর রঙর পানি এতা। আচ্ছা, আইয়ো। তই হদ্দে হুজুর, আঁই অনরে আর কি গইজ্জুম? আঁত্তে যেতিক্কিন ভালাবাসা আছিল, বেক্কিন অনে হুসাইনর প্রেমত আঁই ব্যয় গরি ফেলাই। এহন সৈন্য দল বেক্কুন ঘরর ফুঁইচ্ছিয়ায়। হুজুর, আঁই অনরে বাঁচাইবার ক্ষমতা আঁত্তে আর নাই। বাকিয়ান অনর চিন্তা অনে গরন। হুজুর, আঁরে এক্কিনি ক্ষমা গরন। হদ্দে নোমান বিন বশির, যিয়ান ভালাবাসা তুঁই আঁরে দেখাইয়্যো, ইয়ানর ভালাবাসার ওজরত আঁই হত্তুন দিয়ুম? হালিয়া কিয়ামতর মাঢত আঁই আঁর নানাজান রসুলত্তুন তোঁয়ারে ভালাবাসার বদলা লই দিয়ুম। নোমান বিন বশিররে লই দিত ফাইল্লি, আঁর অনরার ভালাবাসার বদলা সৈয়দনা হুসাইনে ন দিবো? ঠিক আছে, তুঁই আঁরে ভালাবাসা দেখাইয়্যো, আঁই এর খুশি অইলাম। তে আঁরে তুঁই এক্কান হতা হঅ। এই যে জাগার মইধ্যে ঘুরি ঘুরি, ঘুরি ঘুরি রইগি, এই জাগানর নাম্মান কি? তে হদ্দে হুজুর, ইতিহাসর মইধ্যে অনেক নাম আছে, এই জাগা এনর নাম বউত, তবে উল্লেখযোগ্য দুইয়ান এক্কান নাম আছে দে, এর মইধ্যে এক্কান নাম অইয়ে দে কোরবে বলা। জাগা এনর নাম অইয়ে দে কোরবে বলা। আর সংক্ষেপে করবাল্লা হই দিরি। কোরবে বলা, ইবা আরবি শব্দ। তার মানে বলা মুসিবত হাছে। কোরবে বলা। এন হইতে ইমাম হুসাইন আর ন মাতিল, ও ফোন সরাই দেও। ইমাম হুসাইন আর ন মাতিল, চকুর ফানি or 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 ফরের। দাড়ি মোবারক ভিজিয়েরে, সিনা মোবারক ভিজি যার। হাঁদের দে অধর নয়নে। ডাগদি আছিল দি ছোড বইন হযরতে জয়নব বিনতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা। ইবা হদ্দে আজা গরি বেড়ে ধরিয়েরে, অ ভাইজান, আজি এতদিন খানা নাই, ফিনা নাই, ঘুম নাই, রেস্ট নাই, আরাম নাই, কিন্তু অনর চেহারা মলিনতা ন দেখিলাম। এহন হন শব্দ অনরে এত বড় আঘাত গইজ্জে যে অনে বেড়ে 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 হাইন্দা লাইগ্গন দে? আর কিয়ারে মনর হতা ন হইলেও, আঁরে ন হইবা না? আঁই যেই মার বাড়ুত্তুন অনে দুধ খাইয়্যন, যেই ফাতেমার বাড়ুত্তুন, অ হুসাইন, অনে দুধ খাইয়্যন, আঁই জয়নব তো ওই বাড়ুত্তুন দুধ খাইলাম। হদ্দে বইন, আঁই আঁর মকামে শাহাদতত ফোঁছি দি। কিয়া? হয় যে এই সাহান্দর আল্লাহ দল্লইসি, ভালো। এক্কিনি এক্কিনি দিন। বেশ দিলে জুরে যাইবো গই। হদ্দে বইন, আঁই মকামে শাহাদতত ফোঁছি। ইয়ান দি আঁই শহীদ অইয়ুম। আব্বাজান কিয়া? হদ্দে আঁর নানাজান রসুলে আঁরে আপাদে মস্তক চুমা খাইতো। এত বেশি সোহাগ গইত্তো দে। আরে, এই সোহাগ ইন চাইবাল্লাই জিবরিল আমিন আইয়েরে উপস্থিত অইতো। তে বউত কতন বাদে জিবরিল আমিনে হইতো দে, হুজুর, এবেলা এক্কু হুজুর ফ্যান দিতে পারবেন। হুজুর, অনে অনর নাতিরে এত বেশি ভালোবাসন কিল্লাই? ইয়ান আঁই জানি। হয় জানিলে হঅ চাই। হদ্দে হুজুর, এই হুসাইনর রক্ত দি, হুসাইনর আওলাদ অলর রক্ত দি কিয়ামতর ফজর ফইজ্জন্ত ইসলাম জিন্দা থাকিবো, বড় গরি হঅ চাই। ইসলাম কি থাকিবো? এতাল্লাই অনে ইবা শহীদ অইবো দেই, ইবার আওলাদ অল শহীদ অইবো দেই, অনে এন গরিয়েরে সোহাগ গইত্তা লাইগ্গন দে। উম্মত অলত্তু মনত ফরিবল্লাই। তে হদ্দে হুজুর, আরেক্কান জিনিস হইয়ুম না? হঅ। অনর হুসাইন যিয়েন্দি শহীদ অইবো, জাগা ইয়ানত্তুন কিছু মেডিয়ান নিয়ে আঁই। এই মেডিয়ান অনে হেফাজত গরি রাখিবেন। অনে দুনিয়াত্তুন পর্দা গেলে অনর ঘরওয়ালি যারা আছে ইতারারে দিবেন। এই বোতলর ভুতর মেডিয়ান যেদিন্নে রক্ত অই যাইবো গই, গলিয়েরে সুরখ লাল রক্ত অই যাইবো গই, এদিন্নে অনর নাতি শহীদ অইবো। সুবহানাল্লাহ। এক, দুই নম্বর অইয়ে দে, অনর কলিজার টুকরা নাতি যে জাগাত শহীদ অইবো, জাগা ইয়ানর নামও আঁই লই আইস্যি, ইয়ানর নাম অইয়ে দে কোরবে বলা। ইয়ানর নাম অইয়ে দে কোরবে বলা। অ বইন, আজিত্তুন 60 বছর আগে আঁর নানাজান রসুলরে আঁর মকামে শাহাদতর হতা জিবরিল আমিনে হইয়িল, জাগা ইয়ানর নাম কোরবে বলা আছিল। আজিয়া বরাবর করবাল্লাত ফোঁছি গেইয়ি দি। আঁরে এই নোমান বিন বশির হদ্দে জাগা ইয়ানর নাম কোরবে বলা। তইলে 8 বছর আগর হতার লই আজিয়ার হতার লই মিলি গেইয়ে দে ন? আঁই যিয়েন্দি শহীদ অইয়ুম, ইয়ান্দি ফোঁছি গেইয়ি দে। তুঁই এই এক্কান হাম গরো, আঁই এতদিন তোঁয়ারারে ঘুম দিন ন ফারি, আরাম দিন ন ফারি, খানা ফিনা দিন ন ফারি। তো আজিয়া হানা ফিনা দিন ন ফাইল্যো, আঁই তোঁয়ারারে ঘুমান অইলেও যাইবার ব্যবস্থা গরি দি, তোঁয়ারা এক্কান তাম্বু ঠাকনর ব্যবস্থা গরো। তহন মাইয়াফোয়া অলে, মরতফোয়া অলে বেক্কুনে দ্রুত কুড়া কুড়ি ফেলার। কুড়া গাড়িবাল্লা গাত কোরের। আমার গাত যত কোরে, 1 ফুট ন যায়, আত বিয়াগ্গিন লাল অই গিয়ে গই, রক্ত। জমিনত্তুন গাত কোরদ্দে এডে তাজা তাজা খুন বাইর অর। হুগুরে কাঁদি উইট্টে, ভাইরে ভাই, বেশাবেশি ডর লাগের দে, হন জাগাত আইলাম দে, এই জাগার মেডিত্তুন কেন এতিক্কিন রক্ত বাইর অর, যে জাগার মইধ্যে 1000 ফুট কুরিলে এক ফোঁডা ফানি ফা ন যায়, এডে এতাক্কিন রক্ত হত্তুন, ডর লাগের দে। অবা ন কাইন্দন, ভয় ন ফাইয়ো। আল্লার ফয়সালা যিয়ান আছে ইয়ান অইবো। কিন্তু আজিয়া দেইক্তা লাইগ্গো দে জমিনত্তুন রক্ত উডের। অ বইন, হালিয়া দেখিবে দে আসমানত্তুন রক্তর বিষ্টি ফরের। জমিনর রক্ত, আসমানর রক্ত মিশাইয়েরে, এডে রক্ত ছাড়া আর কিছু থাইকতো ন। রক্তর বইন্যা অইবো, হালিয়া এডে এক্কান কেয়ামতে সোগরা অইবো। বড় গরি হঅ, সুবহানাল্লাহ। হালিয়া কি অইবো? ইন আজিয়া হই ফেলার দে। ইন এলমে গায়েব নয় নে? অবশ্যই। অইছে ন মত? এলমে গায়েব। আঁরা সুন্নি নে? সুন্নি। মওদুদী ওয়াহাবি দুয়া উগ্গা আছে নে এখনো? তই অনরা এলমে গায়েবর হতা হইয়ো ন মাতি। রসুলর আওলাদ সৈয়দনা ইমাম হুসাইন এলমে গায়েব জানে। ইবে শহীদ অইবো দে ইয়ান ইবে জানে। এই ইয়ান ইবে জানে। তই ইয়ান হইলে ওয়াহাবি অলে কি হয় জানো নি? হয় শহীদ অইবো দে ইয়ান যেত্তে জানে, ইবে এহন আমি কে দায়িত্ব? নাউজুবিল্লাহ। তইলে শহীদ কারে হয়? শহীদর মর্যাদা কি? শহীদর ফজিলত কি? ওয়াহাবি অলে জানে না? ইন এন্দুত্তুন হারাপ, এন্দুত্তুন। এন্দুত্তুন কলমা ফরিবাল্লাই সুযোগ আছে। মউতর 5 মিনিট আগে যদি এন্দুয়ে কলমা ফরে, হাদিস শরীফত আছে, ইতারা হক, من قال لا إله إلا الله فدخل الجنة। হদে উগ্গা মানুষ কলমা ফরি মাত্তর মরি গিয়ে, ইবাত্তে এক ওয়াক্ত নামাজও ফরজ নয়। হদে ইবা ডাইরেক্ট বেহেস্তি মানুষ, বড় গরি হঅ। তইলে এন্দুয়াল্লাই কলমা ফরিবার সুযোগ আছে না নাই? ইতে ওয়াহাবি মওদুদিল্লাই আর কলমা ফরিবার সুযোগ আছে না? ইতে ফত্তিন বেয়াদবি গরেদ্দে, ফত্তিন বেয়াদবি গরেদ্দে। ইন হইলে হদে বেগাইল দে। এক্কান গোডা দুনিয়া ইয়ান উগ্গোর উগ্গো কানে কানে কই দে, ইবারে দঅন ন দিস, ইবে গাইল দে। তোরা দঅন ন দিবি দে ইয়ান আঁই জানি দে, আঁই আগত্তুল্লা চাষবাস শুরু গইজ্জি। 1 বছরর ধান 10 বছর খাইলেও ফুরাইতো ন। আলহামদুলিল্লাহ। সালাতুন ইয়া। বর্তমানে গুলার মধ্যে 1200 মজুদ আছে। আলহামদুলিল্লাহ। তে যাই হোক, আঁই অনরারে বুঝাইতাম চাইলাম দে, সৈয়দনা হুসাইনে আগামী কাইলর ভবিষ্যৎবাণী বেক্কিন বইনরে হই ফেলি, বড় গরি হঅ। তাম্বু টাকি ফেলি, এলাম্মা যদি পর্দা গরো, বেড়া দঅ, হঅরর বেড়া আরি, মাজদি বেড়া দঅ কিল্লাই, ওইডে মরতফোয়া, এডে মাইয়াফোয়া, তোঁয়ারা আরাম গরিবা দে, এডের মইধ্যে অথচ ইন আওলাদে রসুল, আওলাদে রসুল বলে গুনাহ ন গরে, খামোখাই গুনাহ গইত্তো গেলে আল্লাহ ইতারারে হেফাজত গরে। আল্লাহ ইতারারে গুনাহত্তুন হেফাজত গরে। আওলাদে রসুল। কারণ ইনরে আওলাদে পাক কই দে। ويطهركم تطهيرا। আল্লাহ ইতারারে হামেশা পবিত্র রাখে। কিন্তু এন আওলাদে রসুলর বিরুদ্ধে এই বাঙালি অলে হদ্দে আছে না নাই? এডে ব্যবসা গইত্তো আইস্যি, এডে গইত্তো আইস্যি। তই ব্যবসা তোরা কেন গরর? ঘরত কা একবার চাক বড়ি বই রইস। বাঙালির গাল ইয়ান হনে গাল ন। তোঁরা ইয়ান দিয়েরে খাজুর গাছ হাডিত ফারিবো, এডিল্লা বজ্জর বানাই। বাঙালি তোঁরা। যদি কিয়ামতর দিন তোঁরার ট্যাক্স দঅন ফরে, তো বাঙালিত্তে দঅন ফরিবো দে তোঁরার ট্যাক্স। কারণ বাঙালি যেতিক্কিন যারগই জানে, এতিক্কিন যারগই পৃথিবীত কেউ ন জানে। যদি জাইনতো, একটা মানুষ সৌদি আরব হজম ন অইতো, আরব আমিরাতত হজম ন অইতো, আমেরিকা লন্ডনত হজম ন অইতো। বাঙালি অল যে গোডা দুনিয়া হজম অদ্দে, এ দেশর মাইনষে তোঁরা ইয়ান সিধে দে। আর এই দেশর মাইনষর তোঁরা ইয়ান এত শক্ত। হামাখাই বাঁশখালীত্তুন ইক্কা ইমামতি গইত্তে আইলে, ইয়া ঠেসারার, নোয়াখালীত্তুন ইমামতি গইত্তে আইলে, ইয়া ঠেসারার, তোঁরা ইয়ান হনো যেন তেন তোঁরা ন, এক্কান ডাইরেক্ট বজ্জর বাড়াইল। ভালা ন, বেশ কথা হইলে ভালা ন। জারাহাতুল লিসানে হাল, হয়দে উগ্গা বন্দুক মাইল্লে এক ডইদি ঢাক এক্কান ছিঁড়ি গেইয়ে গই, আরেক ডইদিত্তুন গোস্ত এক্কান লই ইন্দি লাগাইত ফারিবো। তুঁই জবান দিয়েরে হষ্ট দিয়ে দে, হইলজার ভিতরে আঘাত লাইগ্যে দে। ইয়ান মুছিবার লাই আর হনো দাবাই নাই। তাইলে তোঁরা বাজিয়ুন, ইন ফইসা লইতে ফাইত্তো ন, ভাতে ফানিয়ে কুলা খাইতে ফাইত্তো ন। মুসিবতে ঘিরি ধরিবো। আর যিনর তোঁরা সুন্দর, যিনর কথাবার্তা সুন্দর, আদব রাখি কথাবার্তা হয়, আল্লাহ ইনরে একদিন না একদিন কেদ্দইল্যা স্বর্ণ গরি দিবো, দুনিয়া বাছা ফইসাওয়ালা গরি দিবো, বড় গরি হঅ। তোঁরা বাজি যারা গরো, ইতারা ফেলাই দঅ গই। তোঁরা বাজি গরন গম ন। আজি উগ্গা দো দেয় বউর টেক্কা টেক্কা দি। হয়দে কিয়া? এই, আঁরারে হামাখাই হঅ দান গরিবার লাই। অনরাত্তু দান গরন ন ফরে? তা হয়দে, আঁরা দান হতিন গইজ্জি ন গরি কি তোঁয়ার হিসাব দঅন ফরিবো না? আর তুই হন দানবীর অইয়্যে দে, হারা দিন মাইনষর টিয়া বারে বারে মারিয়েরে হঅ দে মানুষ। আঁই হোয়া শুরু গইজ্জি, ধার দে, ধার দে। হয়দে ইবা লেন্ডা গরি ছাড়িবো। অনর্থক টাইমর কথা ইয়ান। তোঁরা বাজ। হনে হত্তে দান গরিন কি হারো হইয়েরে গরো না? আস্তাগফিরুল্লাহ। আচ্ছা। সিধা অইতে আইবেন, মুখ ন বাইজ্জাইবেন, আলেম ওলামা দেইলে ইজ্জত গরিবেন, সম্মান গরিবেন। কিয়ামতর দিন ফুছা লইবো দে তোঁয়াত্তু হনো আমল নাই। হনো আলেম ওলামার লয় বইয়েরে দুয়া ভাত খাইয়ো নি? আলেম ওলামারে দুয়া ভাত খাবাইয়ো নি? খাবাই হুজুর, অখুদা আঁইও খাই। যঅ, তোঁয়াল্লাই ইয়ানই নেজাতর উছিলা। সুবহানাল্লাহ। আলেম ওলামারে এক লোটা উজুর ফানি তুলি দিয়ো নি? দিলাম অখুদা, ইয়ান তোঁয়াল্লাই নেজাতর উছিলা। আর আলেম ওলামা যেতে বড়াইয়্যে, অক্কল ফাড়ি গাইল দে তো মুলুরি। ভালা ন, ভালা ন। ওডা হালিয়া ভোট গেলে ফরুয়ো, মুলুর ফিছদি ছাড়া বাঁলর ফিছদি একতেদা গরিত ফারিবি নে? আল্লাহু আকবার হঅতে মুলুর ফিছদি একতেদা গরন ফরিবো, ঠিক নে বেঠিক? তো কিল্লাই ইন গরো? ভালা ন। বেগ্গুনর হায়াত ভর 180 বছর ন। 300 বছর অইলে অত মরন ফরিবো, মরন ন ফরিবো? সালাতুন ইয়া ফর্দা গরো, মাই আওলাদ রসুল গুনা ন গরে, তারফরেও ফর্দা কিল্লাই গইল্লো? অর্থাৎ রসুলর আওলাদ শরীয়তর পাবন্দি, কোরআনর ফক্কে, হাদিসর ফক্কে আমল গরে দে, ইয়ানর দলিল কায়েম অইয়্যে দে, এই এডে ফর্দা গরি ফেলাইল, বড় গরি হঅ সুবহানাল্লাহ। তোঁয়ারা ঘুম যঅ। আঁই ঘুম যাইতাম ন। আঁই তলোয়ারর মুঞ্চান জমিনত গাড়ি দি, ডাট্টো আঁর জামির লয় বাজাই দি। আঁই কিছুক্ষণ তোঁয়ারারে ফারা দিয়ুম। আঁই তোঁয়ারারে সারা রাইত ফারা দিয়ুম দে। আঁই তোঁয়ারার দলপতি। এতাল্লাই তোঁয়ারারে ফারা দঅন ইয়ান আঁর কর্তব্য। বড় গরি হঅ, সুবহানাল্লাহ। ফারা দিয়ুম। ফারা দের। এডে বউত প্রস্তাব আইয়্যের। অ হোসাইন, অনে কুফার গভর্নর হালিয়া লেখি ফরি দি ফেলিম। অনে এজিদরে তো এক্কানা বাইতে যঅ না। হদে খবরদার, ক্ষমতার লোভ ন লাগাইয়ো। জান দি অনে শিকি দি, ইমান দি অনে ন শিকি। আঁর নানা জানে ইমানর বাগান সাজাইয়্যে দে, ইয়ান রক্ষা গরন নান অইয়্যে দে আঁরার দায়িত্ব। আঁই হোসাইন যদি আজি একজন ফাসেক ফাজের, ইতে দাঁড়িয়ে চাইয়্যে গই, এজিদে দাড়ি আঁচাইয়ে গুর, ইতে ভাইয়ে বইনে বিয়া জায়েজ দে, ইতে মদ খায়, ইতে মদর লাইসেন্স বিক্রি গরে। এডিল্যা একজন গান্ডুর আতত রসুলর অলাদ বাইয়াত অই গেলে, কিয়ামত ফইয্যন্ত বড় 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 আলেম অলত্তে গান্ডু অলর আতত বাইয়াত অনান সুন্নতে হুসাইন বুলি হইবো। এহন এত্তুন কিছু কিছু ঘটর নঅ আছে না? কিয়া কবর বানাইয়েরে কবর সই দের। রাতিয়া ট্যাবলেট বিয়ারি গরে, দিনর মইধ্যে মাজারর মুতল্লি সাজে। এইল্যা বউত নঅ আছে। বড় বড় গান্ডু অল ফির সাজের এহনো দুয়োগ্গো। আস্তা গান্ডু। মানুষ লাগাই দি জমিন দখল গরে, মানুষ লাগাই দি মুলুই মারে, গান্ডুগিরি গরে, আবার ফির মুর্শিদ তসবি তালিল আতত দে। হুঁশিয়ার। ফিরদ্দত্ত চাই-চিতি ধইজ্জো। চাই দে, ইমাম হুসাইন বেগ্গিন নাকেস গরি দিল। আতিক্কা ভুতরত্তু সৈয়দা জয়নব বিনতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা আইয়েরে, ভাইয়রে বেড়াই দিয়ে হদ্দে, ভাইজান, অনত্তু ঘুম আইস্যে না? হদ্দে বইন, না তো। হয় তই? হদ্দে ইক্কিনি জুরনি আইস্যে আঁত্তে। হদ্দে ভাইজান, এক্কানা গরি হান্নান লাগাই দঅ, ইবা হার কণ্ঠ? আঁরার তাম্বুর মইধ্যে বেশাবেশি সুন্দর কণ্ঠে আজান ফরের, কিন্তু আজান শুনির, আজান হনে দের ইবারে নঅ দেখির, কণ্ঠ হার ইয়ান নঅ বুঝির। অ হুসাইন, অনে বুঝিবেন। ইমাম হুসাইনে হান্নান লাগাই দিয়ে, দোনো চোগর ফানি ছাড়ি দিয়ে, দাড়ি মোবারক ভিজি, সিনা মোবারক ভিজি যার। আজান শেষ অইয়র, চোগর ফানি দি মুনাজাত গরি হদ্দে, বইল্যা বইন, আজিয়া তোঁয়ারারে ঘুম নিয়াই দি, এ ঘুমর মইধ্যে ফজরর নামাজ যাইলি গই। কিয়ামত ফইয্যন্ত নবীর আওলাদ অল কলঙ্কিত অইবো দে, নবীর আওলাদ অলে ফজরর নামাজ বাদ দিয়ে বুলি হইবো দে। অ বইন, আঁর নানাজান রসুল মদিনা শরীফত্তুন আইস্যে দে, আজান দের দে, আঁরারে ফজরর নামাজ ফরিবাল্লাই উডি যাইবাল্লাই। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ। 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 তাইলে রসুল আজান দিয়েরে নাতি অলরে নামাজর ব্যবস্থা গরিবাল্লাই কারবালার মাঢত আইত্তেল্লি 10 দিন ব্যাপী হদুগুন সুন্নি আলেম দিয়েরে এক্কান নবীর আওলাদর আলোচনা গরেদ্দে, ভাই অলে চোগর ফানি ফেলাদ্দে, এডে কি আঁর নবী আইত নঅ ফারে না? ইয়ান আঁরা সুন্নি দে হইতে লাইগ্যে দে। ওয়াবি ইতে শিয়া যাইবো না? নবী কেন আইবো? ইবা তো মরি গিয়ে, ফুচি গিয়ে, গলি গিয়ে, ফাডি গিয়ে, ছিঁড়ি গিয়ে। মরি গিয়ে, ফুচি গিয়ে, গলি গিয়ে, ফাডি গিয়ে, ছিঁড়ি গিয়ে। অথচ হাদিস শরীফর মইধ্যে হদ্দে, আল্লায় মেডিরে হারাম গরি দিয়ে দে, আঁর নবীর শরীলর মইধ্যে নঅ বাজিবি, নঅ বাজিবি। শরীল ইয়ান যেডিল্যা আছে, এডিল্যা থাইবো। নবীর গান তো দূরর কথা, চৈতন্য গল্লি, চৈতন্য গল্লি মসজিদ এক্কান নঅ আছে ইয়ত, বিআরটিসির ইন্দি চৈতন্য গল্লি মসজিদ এক্কান নঅ আছে? মসজিদ ইয়ানর ফছিম দিয়ান কবরস্থান নঅ? গত 8-10 বছর আগে বুলডোজার দিয়েরে কবরস্থান ইয়ান উল্ডাই ফেলার। এডে মেডি চাপাই ফেললে। তাজা তাজা, তাজা তাজা, চিরিত চিরিত রক্ত দুঁর দিয়ে দে, এডিল্যা 10-12 জন ফাইয়ে। আল্লাহু আকবার। তাও ওয়াবি এত মারাত্মক, এত দুশমনে রসুল, দুশমনে মোমেন, তারা ইন বিশ্বাস গরি নে? তাইলে যতন ওয়াবি নঅ চিনো, এতন ইমানদার অইত ফাইত্তা নঅ। এনে বয়ানি সাব দেইলে, সুন্নি আলেম দেইলে, ওয়াইজ উনি বেক্কুনে। ঘরত যাই চঅ গই, ওয়াবির মাইয়াফোয়া হম নঅ অইলে দুয়া তিন্না লই আইস্যে। কিরা ওয়াইত্তুন আনিলে? হদ্দে না, হুজুর, আনিয়েরে সুন্নি বানাই ফেলাই। ইন হতা হদ্দে না বেডা। হরে গাছত মিডা ফল ধরে না, হডর ফেদা সুন্নি বানাদ্দে। ফাইল্লে তোরেও ওয়াবি বানাই ফেলাইবো দিতি। আনে নঅ? হরে গাছত মিডা ফল ধরে না। তাইলে হইদ্দে সুন্নি দে, আঁরা সাম্মাইলি সুন্নি। প্রতিটি কাজে কর্মে সুন্নি থঅন ফরিবো। কি বু? ইতারা মোমেন নয় নে? তোরা মোরা বেশ কমেরি। আঁরা কি কাম গরি তারা ন গরে। ফতোয়া দে, চার দোয়ানত বই বই। ইতে হনো মুলুই ন, কিচ্ছু ন। তোঁরা ইয়ান বেড়াই বেড়াই, তোঁরা ইয়ান বেড়াই বেড়াই মারিবো দে। মত্ত সময় দলা দলা গু বারিবো দে। কলমা বারিতো ন। তাইলে মুলুই যিয়ান হয় ইয়ান আমল গইজ্জো। ইমাম শেরে বাংলার যুগর মানুষ সিধা আছিল। ইবা যিয়ান হইয়ে, ভাই অলে ইয়ান আমল গইজ্জে। এই যুগর গুনে আমল গরিন্নে রাজি নাই। ফোয়া হট্টা বিদেশ দিয়ে, মাইয়াফোয়া তোয়াতো তোয়াতো সুন্নি ফারা সুন্দর ন ফাইলে, ওয়াবি ফারা উরফরি ডইল্যা উগ্গা ফাইলে বেলি অইয়ে। 2-4-10 ভরি স্বর্ণ দিয়ে দে। খোদার কহর গজব অর। তুই বিদেশ গেলে গি তুই ফাইল্লি দাড়ি, দাইয়েরে যারগই, ইতির গিন লইয়েরে। 20-30 ভরি দি দিন লইয়েরে দাইয়েরে যারগই। হ্যাঁ? ওই আছে। মুলুই অলর ভিতরে বেড়িল্যা হম ন। ন হদে খবরদার, তুই দঅত থাইতে নাই, তোঁয়ার লয় দঅত ফইত্তাম ন। মিয়া জুয়া খাই ফেলার, মিয়া জুয়া খাই ফেলার। এ সিন্ডিকেট গরি ফেলি, তুই আঁরে হই, আঁই তোঁয়ারে হই। সালাতুন ইয়া। বাছি বুছি চইল্যো। ইমাম শেরে বাংলার শিক্ষা অইয়ে দে, বাছি বুছি চলন। ইন আঁই আকিদা উজা গেলে কারবালার বয়ান অইতো ন, নইলে আঁই আকিদার বয়ান গইত্তাম। চাইদে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু, আহা, ফজরর ইমামতি গইল্যো, বেগ্গুনে তায়াম্মুম গরিয়েরে হুজুরর ফিছেদি নিয়ত বাঁধি ফেলাইলো, সুবহানাল্লাহ। ওই হালিয়া রাতে তাম্বু টেক্কি দে, ইয়ানর ভিতর নামাজ ফরদ্দে। ইয়ানর ভিতর কি ফরদ্দে? নামাজ ফরদ্দে। নামাজ ফরিয়েরে, সালাম ফিরাইয়েরে, আঁধারর মইধ্যে বক্তব্য দেদ্দে, অনরা বেগ্গুন গান্ধারী গান্ধারী আছে। এজিদি সৈন্য অলে আইজো ফইজ্জন্ত মাঠত তোঁয়ারার ফতি খেয়াল গরি ন ফারে। কি চাইলে যে যিন্দি ফারো ইন্দি সরি যগই, মক্কা শরীফ, মদিনা শরীফ যগই। শুধু আঁই হুসাইন একজন থাইলে যথেষ্ট। কারবালার জমিন ইয়ান আঁর রক্তর লাই পিপাসু বইন্যে দে। আঁর রক্ত ফাইলে কারবালার জমিন ইয়ান শান্ত অই যাইবো। আহা, শেষ প্রান্তে বেগ্গুনে জোয়াব দিয়ে দে, হুজুর, অনে এডিল্যা হতা ন হইয়ুন। কিয়া? হদে হুজুর, এডে যেত্তে 79 অনর লয় 72 জন বা 82 জন, এডের মাঝে দুই একজন সাহাবা আইস্যে। ইতারা নবীরে দেইক্যে, অনে দেইক্যন নবীরে, আঁরার হনিক্কায় মাইয়াফোয়া মরতফোয়া নবীরে ন দেইক্যি। হুজুর, অনে হুসাইনর চেহারা মোবারকখান দেখিলে নবী দেইক্যি ফান লাগে। সুবহানাল্লাহ। যেহেতু অনে শকলে মুস্তফা, অনে নবীরে হাডি ছিঁড়ি দুনিয়াত আইস্যো। আঁরা জান দি ফেলাইয়ুম। অনর প্রেমত আঁরা জান দি ফেলাইয়ুম। সুবহানাল্লাহ। হায় হায়। নমাজসান ফরিয়েরে, সালাম ফিরাইয়েরে, দুই অখর হতা হইতে ন হইতে, এই মসজিদ ইদি এনত আগুন ধইজ্যে। দ দ দ দ দ জ্বলের। হুজুর বাইরে গিয়ে গই, বেগ্গুন লইয়েরে বাদ দি দলা মসজিদ লই, ফানি নাই দে নিফাইবাল্লাই। আচ্ছা, আঁর হযরত জিয়াউল হক মাইজভান্ডারী হুজুরে, ইবা যদি 2 মাইল দূরত্তুন বালু ভরা মেলা দিয়ে দে অয়, কুজ্জে তোন লাইগ্যে দে, খের মাঝে অন লাগিলে অন হদ্দুর উড়িত্তারে, 2 মাইল দূরত্তুন বালু মেলা দিয়ে দে, এ দূরত কুজ্জে অন ফিগি। হযরত জিয়াউল হক মাইজভান্ডারী হুজুরে যদি 2 মাইল দূরত্তুন বালু দিয়েরে কুজ্জে অন নিফিত্তারে, সৈয়দনা হুসাইনে, "অ অন তুই নিফি যা," এন হইলে ন নিফতো? নিফতো না ন নিফতো? জ্বলের। ইবা থিয়াই লই, বাদ দি বেক্কুনরে লই। তো ওডে ওডে ঘুরিয়েরে এক কমবখত আইস্যে। ইতার নাম দিয়ে দে ইবনে সাদ। ইতা আইয়েরে হদ্দে, "অ হুসাইন।" "জি।" হদ্দে, "অনরা এক্কান জাহান্নামি দল ফাল্লার।" হদ্দে, "কিয়া?" হদ্দে, "যদি জাহান্নামি দল ন, ফজরর শঅরে জাহান্নামর আলামত কা অনরার তাম্বুর ভিতরে ফা যার।" আগুন ধরাই দিয়ে দে ইতে, নবীর আওলাদরে জাহান্নামি হদ্দে। তে হুজুরে হদ্দে, খবরদার, খামোশ, কমবখত, মলউন, তোর উঅর খোদার লানত অক। তুই আঁরারে জাহান্নামি কবি দে, ইয়ান আঁর নানাজানর এলমর ভিতরে আছিল। এতাল্লা নানাজান রসুলে আজিয়াত্তুন 60 বছর, 65 বছর আগে আঁরারে বেহেস্তর সার্টিফিকেট দি গেইয়ে। আঁর নানাজানে কি কইয়ে? إن الحسن والحسين سيدا شباب أهل الجنة। আঁরারে বেহেস্তর সর্দার বুলি কইয়ে, শুধু বেহেস্তি কইয়ে দে ন, বেহেস্ত পরিচালনা গইজ্জুম বুলি কইয়ে। তুই কমবখত আঁরারে জাহান্নামি কবি দে, ইয়ান আঁর নানাজানর এলমের গায়েবর ভিতরে আছিল। আচ্ছা, এ কথা আঁরা যিন কইর, ইন কি কিতাবর বাদে কইর নে? না। তে ওয়াবি অলে কিতাব ইন ন পায়? এই কারবালার মাহফিল আদর্শ পাড়া চলের। হেরি, এই আদর্শ পাড়ার ডাগদি কত ফইট্যা অল যার, এডে হাজার হাজার ওয়াবি ন যার? তে ইতারার পাড়াদি কারবালার সানিয়ান উইল্লি নে? কত্তুন উলিল? ন উলে। ন দেহে, চোগে ন দেহে দে। ইতারা ফেঁসা, ফেঁসা। তেতাল্লাই অনরা কিন্তু ভাগ্যিত্তে। নবীর আওলাদরে ভালাবাসন, নবীরে ভালাবাসন, আল্লারে ভালাবাসন, অলি আল্লারে ভালাবাসন, কলিজার টুরা মা বাফরে ভালাবাসন, মাইনষরে ভালাবাসিয়েরে এডিল্যা 12-13 দিন তবরুক খাবো। ইন অইয়ে দে ভাগ্যিত্তে মানুষ। ইন বরখইল্যা মানুষ। ইন বরখইল্যা মানুষ। তইলে এই যে রসুলে পাকর আওলাদর ভালাবাসা, এই কমবখত এ কথা কইয়েরে যারগই। এনে হদ্দুর গেইয়র, ঘোড়ার ফিডির উত্তুন ফত্তে, তার ঠ্যাং দোনোয়ান বলে ফেঁসাই গিয়ে গই দে ঘোড়ার জইন ফুসুর লই। এহন ঘোড়ায় আগর ঠ্যাঙে, ফিছর ঠ্যাঙে, তার থোঁড়া বেড়াই মারতে, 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 32 দাঁত বেক্কুন জারি ফেলি। হন থোঁড়া দি তুই নবীর আওলাদরে কষ্ট দিলি, ঘোড়ার ঠ্যাং দিয়েরে থোঁড়া ইয়ান চুর গরি ফেলিয়ুম। রক্তাক্ত অইয়র ফইজ্জে। অ ঘোড়া, তুই তো আঁরে আধা মারি ফেলিয়স। হদ্দে আরো মারন আছিল তোরে। এবেলা আঁর বেল্ট চাই হোঁরে ধরি, আঁর আওলাদ অলর কাছে আঁরে ফোঁছাই দি। ঘোড়ায় লই যার গই দে অন জ্বলর দিক্কে। অন ইন আইজো জ্বলের। টায়ারত অন লাগাই দিলে যেডিল্যা, অন ইতাল্লা অপেক্ষা গরেদ্দে। জ্বলে। এনে হাঁছে গেইয়ে মত্তর ঘোড়া বলে উগ্গা উচিত খাইয়ে, কিতাবত লেখেদ্দে, এদ্দুরুত ইতারে এনে থোঁড়া লাইজ্জে দে, সা গরি যাইয়েরে একবারে আগুনর মাঝে। ইতারে আধা রদি গরি ফেলিয়ে দে, ইতারে এত্তুন নেলিয়াবার ক্ষমতা। ওরে বাবারে বাবা, ফুডুদ্দে ঠোস, ঠোস, ঠোস। আর এডে ফুডাইবার লাই কেরাসিন বেলা মারন ফরে, জ্বালা বাড়ি দি গুতন ফরে। তই ফুডুদ্দে। আর এডে ফুডাইন্যে কদুন নিয়ে, ইনরে কেরাসিন মেলা দন ফরে, জ্বালা বাড়ি দি গুতই দন ফরে, তই ঠোস, ঠোস ফুডে। ইতারে কেরাসিনে মারন ন ফরের, জ্বালা বাড়ি দি গুতন ন ফরের, এনে ফুডের। মইজ্জে এনে। এজিদি সৈন্য উগ্গা আব্দুর রাজ্জাক। ইবা হদ্দে, আরে, হোসাইনর দল অইয়ে হক দল, এজিদর দল অইয়ে নাহক দল। আঁই আর এজিদর দলত থাইকতাম ন। আঁই হোসাইনর দলত আইয়্যিম। আঁই ইমাম হোসাইনর জিন্দা কেরামত দেখিলাম দে। এহন ইতা হোসাইনরে বড় কথা কইয়ে, হোসাইনর তাম্বুত আগুন ধরাই দিয়ে, আবার এহন এই আগুনত তারে আল্লায় ফুরি ফেলিয়ে, ইয়ান ইমাম হোসাইনর কেরামত। তইলে আঁই ইবার, আঁই নবীর কলমা ফরি হোসাইনর দলত গলি যাইয়ুম, বড় গরি হঅ সুবহান। এডিল্যা কারবালা, রাইতকে রাইত বয়ান গইল্লে ফুরাইবো না? এক্কিনি গরি শাহাদত অইয়ে। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু ময়দানে কারবালাত জুমার আজান ফরের, যুদ্ধ গইত্তে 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 তীরের আঘাতে চারিডদি জালি জালি অই গেইয়ে, রক্ত বেগ্গিন ফরি গেইয়ে জমিনত, ফানির পিপাসায় রুহ ফুয়াই ফেলাইয়ে। ইমাম হুসাইন আর সইজ্য গরি ন ফারে, একজনে 300 এজিদি সৈন্যরে জাহান্নামর ফানি খাবাইয়ে দে। এডিলে কিতাবত লেইক্কে, কিন্তু ইন ইতিহাসর মাঝে ইন তুলি ন ধরে। শাপলা চত্বরত গিয়ে দে, এডে হদুন মইজ্যে, ইন আঁরা ফরক গইত ফারি দে না, সাতার টাল উডাইয়র বেগ্গুন হল্লা, বেগ্গুন হল্লা, বেগ্গুন হল্লা। ইন মরিলেও হনো আওয়াজ নাই। এদুন মইজ্যে শাপলা চত্বর। এদুন মইজ্যে। হতা খেয়াল গইজ্জো? 300-র মতো এজিদি সৈন্যরে জাহান্নামর ফানি খাবাইয়ে। বড় গরি হ, সুবহানাল্লাহ। যেত্তে ঘোড়ার ফিডির উত্তুন ঠাস গরি ফরি গিয়ে, ঘোড়ায় বলে ঠেঙ্গর তালু অইতে মাথা ফইজ্জন্ত চুম দের। এত হষ্ট গরের দে, হনো বতে ফিডির উঅর তুলি ন ফারের, বউত হষ্ট গরের, হনো বতে ফিডির উঅর তুলি ন ফারের। এই সুযোগত ঘোড়ায় যাইমাত্তর মাইয়াফোয়ালরে হবর হঅত গিয়ে, মাইয়াফোয়ালে ঘোড়ারে বেড়াই ধরি গুজরি হাঁদি উইট্টে দে, ঘোড়া, তোরে হইলাম দে, আঁর বাফরে কারবালার মাঢত ন নিস। সকিনা হাঁদি হাঁদি হদ্দে, ফিছদি ঠেং চাই বেড়াই ধরিয়েরে, অ ঘোড়া, তোরে এডিল্যা গরি ঠেং চাই বেড়াই ধরি হান্দিলাম দে, আঁর বাফরে কারবালার মাঢত ন নিস, আঁরা এতিম অই যাইয়ুম, আঁরা মদিনা শরীফ যাইত ফাইত্তাম ন, আঁরাত্তে হনো মোহরেম নাই। আজিয়া তুই নিয়েরে আঁর বাফরে হডে রাখি আইস্যস হস না। এন হইয়েরে ঘোড়াও হাঁদের, মাইয়াফোয়ালও হাঁদের, বড় গরি হ, সুবহানাল্লাহ। আস্তে গরি ঘোড়া বাইর অই, আওলাদে রসুল উনে দুঃখ ফান। যাইয়েরে জোর ঠেঙ্গে লাইত্তেতে, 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 লাইত্তেতে 30 জনর মতো এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই ফেলাইয়ে দে ইমামে হুসাইনর ঘোড়ায়। বড় গরি হ, সুবহানাল্লাহ। ইতারা হদ্দে ভাই, ঘোড়া ইবা তো এক্কান গরিবো। কি চাইলে ইবারে তীর মারছো না। চারিমিক্কাত্তুন তীর মাইত্তে, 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 মাইত্তে ঘোড়ারে রক্ত বেগ্গিন জমিনত ফেলাই দিয়ে, ঘোড়া আস্তে গরি যাই ইমাম হুসাইনর কদমর মাঝে ঠোঁট্টান বাজাই দি, উগ্গো চিক্কার মাইজ্জে। তার মানে অ মুনিব, অনর মৃত্যু আঁই সইজ্য গরিত ফাইত্তাম ন। আঁর মৃত্যু অনে সইজ্য গরিত ফারিবেন। অ মুনিব, অনর আগদি আঁই দুনিয়াত্তুন যাইরগই। চাইর ঠেঙ্গা ঘোড়ায়ও নবীর আওলাদ চিনে না ন চিনে? শহীদ অই গেল ঘোড়া। হুজুরর চোখ একবার খোলে, একবার বাঁধে। হঠাৎ গরিয়েরে চারিওদি ঘিরি ফেইল্যে, এক সৈন্য আইয়েরে হুজুরে এই সময় ডাক দিয়ে, 22,000 বেগ্গুন জাহান্নামি নে, একজনও যদি বেহেস্তত যাইতে চস, তইলে আঁই হুসাইনরে এই মুহূর্তে সাহায্য গর। বড় গরি হ, সুবহানাল্লাহ। এন হইতে আর দেরি নাই। একজন দুঁরি আই মাত্তর ইমাম হুসাইনর কদমত চুমা খাইয়ে। হুজুর, আঁর নাম হুর বিন রেফাই। হুর, আঁই অনর কদমত আইস্যি, আঁই এতক্ষণ এজিদি সৈন্য আছিলাম, দেখিলাম দে অনে বেহেস্ত বিক্রি গইত্তে লাইগ্গুন। অ হুসাইন, অনর বেহেস্ত বিক্রির উঅর 16 আনা বিশ্বাস গরি আঁই এজিদি সৈন্যত্তুন বাইর অই আইস্যি, আঁই ডঁর ডঁর গরি কলমা ফরির, অনরে সাক্ষী গরি, অনর কদমত উগ্গো চুমা খাইর। এন হইয়েরে তলোয়ার লই মাইজ্জে দে ঝাপটা, এজিদি সৈন্যরে কতল গইত্তে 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 30 জনর মতো এজিদি সৈন্যরে কতল গরিয়েরে এই হুর বিন রেফাই শহীদ অই গিয়ে। এলা দল ইন ঘিরি ফেলিয়ে, সৈয়দনা হুসাইনর সিনার উঅরে বক গরি বইস্যে। হদ্দে, চোখ ফাগাইয়ে, তুই হল্লে, শিমর বিন জিল জৌশন না? তুই শিমর জৌশনর বেটা না? শিমরে হদ্দে, কিরে, 22,000 সৈন্যর ভিতরে আঁর নাম শিমর, আঁর বাফর নাম জৌশন, ইয়ান সৈয়দনা হুসাইনে কেনে জানে? নিশ্চয় ইবা মস্ত বড় একজন আল্লাহর ওলি। ইতার হইলজা ভাঙ্গি গিয়ে, বলে ভিতরে ভিতরে হইলজা ভাঙ্গি গিয়ে। হদ্দে, তুই কিল্লাই বইস্যস দে? হদ্দে, হুজুর, বইস্যি দে অনর সর মোবারক টুরো গরি তুইল্যি, আজিয়া বলে সূর্য অস্ত যাইবার আগে আগে কুফার গভর্নরে লেখি ফরিয়েরে আঁরে দি ফেলাইবো। হদ্দে নে, তে ইবা আজি কি বার? হদ্দে হুজুর, আজি শুক্রবার। তে আজিয়া আঁর নানাজানর উম্মত অলে কি গরের? হদ্দে কে খুতবা ফরের, কে নামাজ ফরের, কে মিলাদ কিয়াম গরের। অনর নানাজানর উম্মত অলে। হদে তই অসীমর তুই জানস দে, আঁই হনোদিন জীবনে এক ওয়াক্ত নামাজ কাজা ন গরি। সুবহানাল্লাহ। জুমা তো দূরর কথা, ওয়াক্তিয়া নামাজ কাজা ন গরি। তে আঁর আওলাদ অল যারা শহীদ অই গিয়ে, ইতারার আর নামাজ নাই। আঁই যেত্তে বাঁচি আছি, আঁর উঅর জুমা ফরজ ন কিয়া, আঁই মুসাফের। ইয়ার ফরে আঁর উঅর তো জোহর ফরজ চাইর রাকাত, তো আঁই মুসাফের হিসাবে দুই রাকাত বাদ, আর দুই রাকাত নামাজ তো ফরজ, আঁত্তে ফরন ফরিবো। সুতরাং আঁই দুই রাকাত নামাজ ফরিবার সুযোগগান তুই আঁরে দিবি নি হ। হদে হুজুর, আঁই ফাইদে সুযোগ ইয়ান আর আরাইতাম ন। হদে আঁই হইদ্দি, তুই আঁরে শহীদ গরিত ফারিবি তো। ইয়ান আঁর মকামে শাহাদত। আঁই ইয়ানদি শহীদ অইয়ুম। হদে হুজুর, দলিল? হদে দলিল দিলি তুই নামি যাবি না? হদে নামি যাইয়ুম। হদে মাঢত কি দেখর? হদে হুজুর, ছোড বড়, ছোড বড় ফাত্তরর টাল দেখির। হদে আঁই যিয়ানদি শুগেলাম, ঘোড়াত্তুন ফরি গেলাম, ইয়ানদি হনো ফাত্তর আছে? হদে না, ঘন্টা 2 ঘন্টা জাগার ভিতরে বালু ছাড়া হনো ফাত্তর নাই। হদে এত সুন্দর ফাত্তর খোঁচাইলি হনে? তুই হইত ফারস, হালিয়া রাতিয়া আঁই তলোয়ারর ডাট্টো জাইমুল্লাহ বাজাই দি দি, এডে খাবত দেখির দে, আঁর হইলজার টুরা মা, খাতুনে জান্নাত ফাতেমা, এ মাঢর মইধ্যে আই গিয়ে। ফইল্যা ফরিচয় ন ফাই। আগাগোড়া কালা বোরকা, আত বেয়াগ্গিন গুফা জাত, ফরিয়েরে নাড়ি ফেলিয়্যে। আঁই ডাক দিলাম দে, অ মা, অ মাইয়্যাফোয়া, অনে হন, এক গভীর রাতিয়া দে, অনে একা একা ফাত্তর খোঁচাইতে লাইগ্যো, আঁরে এক্কিনি ফরিচয় দিবা নি? এন হইতে মাইয়্যাফোয়া ইবা বড়িত্তুন থিয়াই, মুখত্তুন ফর্দা উইদ্দে গইজ্জে। আঁরে ডাক দি হদ্দে, ফুত হুসাইন, আইয়ো, তোঁয়ার হইলজার টুরা মা আইস্যে। বড় গরি হঅ সুবহান। অ ফুত, হালিয়া ইয়ানদি ঘোড়ার ফিঢর উঅত্তুন ফরি যাইবে দে, বড় বড় ফাত্তরর মাঝে দুখ ফাইবে দে। অ ফুত, আঁই কেনগরি সইজ্য গইজ্জুম? এতাল্লাই মদিনা শরীফত্তুন আইস্যি দি, আঁর ফুতর মকামে শাহাদতর ফাত্তর বেয়াগ্গুন খোঁচাই ফেলাইবাল্লাই। তইলে কারবালার মাঝে মা আইস্যে না ন আইয়্যে? কারবালার মাঝে রসুল আইস্যে না ন আইয়্যে? তই এই মাহফিল কারবালার মাহফিল, এত বড় বুজুর্গ মাহফিল, এই মাহফিলর যারা ইজ্জত গইজ্জে, এই মাহফিলর যারা সম্মান গইজ্জে, ইতারা দুনিয়াত্তুন ইমান লই গিয়ে, ইতারা দুনিয়ার ধন দৌলত লইয়ে। অনরা হঅ, এই এলাকার মানুষ কারবালার মাহফিল গরি 7 দিন ফইজ্জন্ত মাইনষরে খাবার দে, ইতারা কি হজ্জদার অইয়্যে না? ইতারাত্তে হজ্জ অইয়্যে না? ইতারাত্তে যা উইট্যে তা খাবাইয়্যে। অয়তো একাউন্টত তোরা মোরা তাইলেও থাইক্যে, ন তাইলেও নাই। এডে ইতারা আর ন দে, মাহফিলল্লাই আদ্দা দে। সুতরাং এই মাহফিলত যারা আইস্যুন, এই মাহফিলত যারা বইস্যুন, এই সুযোগত খালি আইদ্দে বছর অইতো ন। আল্লায় তলব গইল্যে আইদ্দে বছর এই মাহফিল বেগ্গুনে ফাইতাম ন। যারে আল্লায় তলব গইজ্জে ইতাত্তে আইদ্দে বছর মাহফিল আইবার আগে আগে জঙ্গ ফরিবো, ঠিক নে? তইলে সুতরাং এই মাহফিলর ইজ্জত গরি, এই মাহফিলর সম্মান গরি, এই মাহফিলরে যারা বুকুত লইয়্যে, আঁই মনে গইজ্জুম দে ইতে কবরত গেইয়্যে মত্তর মুমিন হিসাবে যাইবো তো। لا يخرج من الدنيا إلا بالإيمان। ইমান লইয়েরে যঅনর ওয়ারে ওয়ারে কবরত গেলে বলে, মেডি দিয়েরে বেগ্গুন চলি আইলি, ফেরেস্তার দল আইয়েরে, بابان مفتوحان من الجنة, বেহেস্তত্তুন দুইয়ান দরজা খুলি দিবো। তই কবরত্তুন দুঁর দিবো দে বেহেস্তত, বেহেস্ত দেখিয়েরে হইলজা ঠান্ডা অই যাইবো। আবার ঘুরিয়েরে কবরত আইলি, দেখের দে কবর ইবা বেহেস্ত অই গেইয়্যে, বেহেস্ত বেহেস্ত, কবর বেহেস্ত। যারা ইমানদার, যারা নবীর আওলাদরে বিশ্বাস গরি ভালাবাসিয়েরে দুনিয়াত্তুন বিদায় লইয়্যে, ইবা কবরর মাঝে শান্তি। সুবহানাল্লাহ হঅ না। কিন্তু আঁরা হইদ্দি, আঁরা হইদ্দি, আঁর বর কবরত হতর বটগাছ উগ্গা উডি চিবি ধইজ্জে, হতর আম গাছ উগ্গা উডি চিবি ধইজ্জে, আঁর বর কবরত 91 তুয়ানর ফানি গলিয়ে দে, ইন ইছিয়েরে ফেলাই দিন ন ফারি, আঁর বাপ কবরর ফানির ভিতর ডুব খাদ্দে না। তোঁয়ার ভাই এর কাম গইজ্জে দে, যেডে যেডে কারবালার মাহফিল অইয়্যে, যেড়ে যেড়ে মিলাদুন্নবীর মাহফিল অইয়ে, এড়ে এড়ে যাই বইস্যে দে, তোঁয়ার বাফে ইমান লই গেইয়ে গই। এবার বটগাছও নাই, বটগাছর ওজনও নাই, 93 তুয়নর ফানিও নাই। এবার কবররে ফেরেশতা অক্কলে বেহেস্ত তৈয়ার গরি দিয়ে। بابان مفتوحان من الجنة। বড় গরি হঅ সুবহানাল্লাহ। আর যারা ইনরে ঘৃণা গইজ্জে, ইনর বিরোধিতা গইজ্জে, তে মরণর উয়ারে উয়ারে বলে بابان مفتوحان من النار, জাহান্নামত্তুন দুইয়ান দরজা খুলি দিবো, জাহান্নামর আগুন আইয়েরে কবর ফুরি দিবো, আগুন ছাড়া হনো মিক্কা কিচ্ছু নাই, অশান্তির মাঝে থাকিবো, জ্বলাফোড়ার মাঝে থাকিবো। এতাল্লাই মউত যেত্তে বেগ্গুনর আছে মরণ ফরিবো। মউতর সম্পদ তৈয়ার গরিবার লাই এই মাহফিল যথেষ্ট। বড় গরি হঅ, সুবহানাল্লাহ। আইদ্দে বছর 7 দিন ব্যাপী মাহফিল ইয়ান ন লাইবো? অবশ্যই লাইবো। তো লাইলি, আঁরা অনরা ন দিলি, ইতারা কি রাঙ্গুনিয়া যাইবো না, ফুসে গুজি বেল্লাই? রওজন যাইবো না? আনোয়ারা যাইবো না? এই সিওলবার, এই আদর্শ পাড়ার মানুষ অক্কলে 10-র লাডি 1-র খোঁজা, যে যিয়ান দিয়ো, ইয়ান দি মাহফিল অই যাইবো গই। আল্লাহর মাহফিল, আল্লাহর নবীর আওলাদর মাহফিল, ইন ঠেকতো ন, ইন যে হনো অই যাইবো গই। এক্কানা এন্তেজামিয়া কমিটিত্তে কষ্ট অইবো দেরি, বড় গরি হঅ সুবহানাল্লাহ। তই প্রত্যেক বছর যেভাবে দিয়েছু, এভাবে এক্কানা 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 শরিক অইলে তো আল্লাহ দিলে মাহফিল কামিয়াব। অনরার ভিতরত্তুন হঅ চাই, হুজুর আঁই মান্নত গইল্লাম। কি? হুজুর, আঁর ঝি বিয়া দি দি 12 বছর অইয়ে, উগ্গা ফুত ন অয়। আঁর ফুতল্লাই বউ আন্নি দি 14 বছর অইয়ে, উগ্গা ফুত ন অয়। হুজুর, আঁই এক্কান জানর বদইল্লা জান এই মাহফিলত দিয়ুম। অনে আল্লাহর কাছে দোয়া গরো, আঁর ঝির ঘরদি উগ্গা ফুত দক, আঁর ফুতর ঘরদি উগ্গা ফুত দক। এই মাহফিলত খুজিলি আল্লাহর ফেরত দিবো না? ইমাম সাহেব হদ্দে ডঁর চাই গরু টরু লাইগতো ন। গরু লই, মহিষ লই কেয়ারে কষ্ট ন দিয়ো। তৌফিকে কুলাইলি, উগ্গা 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 তাজা তাজা ছঅল দিলি। আঁরা ডেইলি উগ্গা উগ্গা ছঅল ঝরাইয়ুম। শেষর দিন দিয়ান গরন ফরে ইয়ান গইজ্জুম। তই অনরার ভিতরত্তুন মান্নত গরি, মামলা মোকদ্দমা থাইলে ফাশ গরিবার লাই, অহেতুক মিছা মামলা থাইলে ফাশ গরিবার লাই, ধন দৌলত আল্লায় বাড়াই দিবার লাই, ফুজ্জি লইয়েরে বুক জুড়ে থাইবার লাই, উপযুক্ত মাইয়াফোয়া থাইলে উপযুক্ত ঘরত বিয়া দিবার লাই। এডিল্লে হনো ভাই এক্কানা আত টানিবা নি? হুজুর, আঁই উগ্গা ড্রাইভার তারেক। কি দিবো? ও তারেক, থিয়ে থাকো। থিয়ে থাকো। ও, তই লেখের হন ইমাম সাব? আর সেকান্দর লেখের দে না? ওই আর ভাইয়ে লেখের দে। মামুনে লেখের। জনাব মোহাম্মদ তারেক ড্রাইভার সাব, একটি ছাগল, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, জনাব মোহাম্মদ তারেক সাহেব। আল্লাহ ভাইয়র দান কবুল গরো। আমিন হঅ না। হন নিয়ত দি ফুরা গরো। ভাইয়র আশার বাগানত ফুল ফুটাই দও। ধন দৌলতে বাড়াই দও। হ্যাঁ। মুরব্বি অল যারা।